ทางจังหวัดมุกดาหารมีการจัดประกวดสำหรับอาหารจากปลาน้ำโขง ในงานกาชาดและก็ของดีจังหวัดมุกดาหารประจำปี 2569 ค่ะ พาคุณผู้ชมไปที่บริเวณหน้าศาลากลางจังหวัดมุกดาหาร สำนักงานพัฒนาชุมชนจังหวัดมุกดาหาร มีการจัดประกวดสำหรับอาหารจากปลาน้ำโขง ภายในงานกาชาดและก็ของดีจังหวัดมุกดาหาร ซึ่งก็มีนายวรญาณ บุญราช ผู้ว่าราชการจังหวัดมุกดาหารเป็นประธานในพิธีเปิด พร้อมด้วยนางอัญชลี กันมาพิจิตร นายกเหล่ากาชาดจังหวัดมุกดาหาร ประธานแม่บ้านมหาดไทยจังหวัดมุกดาหาร หัวหน้าส่วนราชการ และก็ประชาชนเข้าร่วมงานอย่างคึกคัก โดยมีผู้เข้าร่วมงานในการประกวดเทื่อนี้ก็จากเจ็ดอำเภอ นั่นก็คืออำเภอดงหลวง อำเภอเมืองมุกดาหาร อำเภอดอนตาล อำเภอคำชะอี อำเภอหว่านใหญ่ อำเภอหนองสูง และก็อำเภอนิคมคำสร้อย เพื่อส่งเสริมการใช้วัตถุดิบจากปลาน้ำโขง และก็ทรัพยากรท้องถิ่น สืบสานเรื่องของภูมิปัญญาอาหารพื้นถิ่นลุ่มน้ำโขง และก็ยกระดับเรื่องของอัตลักษณ์อาหารชุมชน สู่การสร้างมูลค่าเพิ่มทางด้านเศรษฐกิจค่ะ โดยคณะกรรมการมีการพิจารณาตัดสินจากความคิดสร้างสรรค์ในการจัดสำหรับอาหารในเรื่องของวัตถุดิบจากปลาน้ำโขง รสชาติ และก็คุณภาพอาหาร ความสะอาด ถูกสุขลักษณะ และก็การสะท้อนเรื่องของอัตลักษณ์อาหารพื้นถิ่นอย่างเหมาะสม โดยผลการแข่งขันรางวัลชนะเลิศ ได้แก่อำเภอหนองสูง รางวัลรองชนะเลิศอันดับหนึ่งนั่นก็คืออำเภอหว่านใหญ่ รางวัลรองชนะเลิศอันดับสองก็คืออำเภอดอนตาล และก็รางวัลชมเชยก็คืออำเภอเมืองมุกดาหาร อำเภอดงหลวง อำเภอนิคมคำสร้อย และก็อำเภอคำชะอีนั่นเองค่ะ ค่ะ เบิ่งแล้วผู้ว่านี่เพิ่นซีมทุกบูธเลยนะคะ ค่ะ นอกจากสิให้กำลังใจแล้ว เพิ่นก็ยังเหมือนว่าชวนให้พ่อแม่พี่น้องนักท่องเที่ยวได้ไปซิมของแซ่บ เพราะว่าปลาน้ำโขงเพิ่นว่าต้องเฮ็ดให้ถูก เพราะว่าปลาน้ำโขงนี่สิแตกต่างจากปลาหม่องอื่น ถ้าเฮ็ดให้ถูกให้แซ่บ บ่คาว แล้วก็มีรสชาติที่พิเศษแน่นอนนะคะ